బస్సు నడుస్తుండగా గుండెపోటు గురైన ఓ కళాశాల బస్ డ్రైవర్ విద్యార్థులను కాపాడి తను చాలించాడు. ఈ ఘటన అంబేద్కర్ కోనసీమ జిల్లా ఆలమూరు మండలం మడికి వద్ద జాతీయ రహదారిపై చోటు చేసుకుంది. ఆలమూరు మండలం మడికి గ్రామానికి చెందిన దెందుకూరు నారాయణరాజు రాజమండ్రి గైట్ ఇంజనీరింగ్ కళాశాల బస్ డ్రైవర్గా పనిచేస్తున్నాడు. ఇవాళ ఉదయం రోజు మాదిరిగానే విద్యార్థులను గైట్ ఇంజనీరింగ్ కళాశాలకు బస్సులో తరలిస్తుండగా జాతీయ రహదారిపై మడికి వద్దకు వచ్చేసరికి అస్వస్థతకు గురయ్యాడు. గుండెపోటు గురైన నారాయణరాజు వెంటనే బస్సును రోడ్డు పక్కన ఆపి క్రిందకు దిగ్గానే జాతీయ రహదారి డివైడర్పై ఒక్కసారిగా కుప్పకూలిపోయాడు. విద్యార్థులు గమనించి హైవే పెట్రోలింగ్ సిబ్బందికి పోలీసులకు సమాచారం అందించారు. అయితే ఆసుపత్రికి తరలించే ప్రయత్నం చేస్తుండగా ప్రాణాలు కోల్పోయారు. డ్రైవర్ నారాయణరాజు తాను చనిపోతూ 50 మంది విద్యార్థులను కాపాడారని స్థానికులు ఆవేదనకు గురయ్యారు. రాజమండ్రి గైడ్ కాలేదు. టీవీ ఛానల్ విలేకర్ గారు